يا غلام سم الله تعالى, আল্লাহ তাআলার নাম লইয়া খাও, বিসমিল্লাহ পড়িয়া খাও। وكل بيمينك, এবং ডাইনাতে খাও। আল্লাহর নাম যে বিসমিল্লাহ, অত বড় ইসমে আজম, একাধিক হাদিসো আছে যে বিসমিল্লাহ পড়িয়া আপনে খাও বা পিও, পান করো, আর শয়তান শরিক অইতে পারে না। বিসমিল্লাহ বড় এক বিচার। আর যদি আনা বিসমিল্লায় আমি খাই, তে আমার প্লেটও আমি দেখতাম নায়, আমার গ্লাসও শয়তানে মুখ লাগাইয়া। শয়তানে ইনো মুখ লাগাইয়া খার কেনে, আর দুনিয়া জুড়ি সারা থেমস ভরা পানি, দরিয়া কত বড়, সারা পানি খাইয়া পেট ভরুক তার। উদ্দেশ্য শয়তানর তার জুঠা খাবাইয়া আপনার আমারে বাদ বানাইত। আমরা যেলা নেককারর জুঠা হুরুতারে খাবাই আমরা খাই, অউ এতেকাদে যে ফায়দা অইবো, হাছা ফায়দার জিনিস ইটা। অলা বদকারর জুঠা খাইলে তো ক্ষতিকর অইবো, আমার কলবো বুরা আসর পড়বো। অউ সময় শয়তানে মুখ লাগাইয়া খায়। এখন আপনার খানিরে শয়তান তনে বাঁচাইতে অইলে আপনে বিসমিল্লাহ পড়িয়া খাইতা, وكل بيمينك, এবং ডাইনাতে খাইতা। বাউয়াতে খাইলেও শয়তান লগে শরিক অইয়া খায়। আমরার গেছে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামর তালিমাত, তরবিয়ত, শিক্ষার প্রভাব কমি গেছে। সাধারণভাবে গফ করি আর বাউয়াতে চা খাই। আইজকাইল কমের আওতাও কিছু, আস্তে আস্তে বাউয়াতে চা খাই। রসুলুল্লাহর কথা বিশ্বাস না করলে আমার ইমান রইতো নায়, থাকতো নায়। এখন রসুলুল্লায় যে ফরমাইলা, আনা বিসমিল্লায় খাও কি বাউয়াতে খাও, তে শয়তানে মুখ লাগাইয়া খায়। যদিও আমি দেখি না, কিন্তু না দেখা অনেক জিনিস আমার বিশ্বাস করা লাগবো। রসুলুল্লাহর হাদিসরে সত্য যদি আমি বিশ্বাস করি এবং মুমিন অই, তে তো আমি মানতাম অইবো। এর মাঝে আরো ইঙ্গিত অইলো রসুলুল্লাহর যে শয়তান বড় বাদ ঘৃণিত। অন্য হাদিসো আছে, إن هذه الحشوش محتضرة, যত দুর্গন্ধ ফসা ছড়া জিনিস, ইতাত শয়তানর উপস্থিতি থাকে। তার দুর্গন্ধ লাগে না, তার ভালাউ লাগে। যেলা মাছি এক জানদার, ইগুরে বদবুদার দুর্গন্ধযুক্ত কুনু জাগা বা কুনু জিনিস পাইন না, মাছি পাইবা আপনে। শয়তানর তবিয়ত। আর কত বড় খবিস, ইটা তো হাদিস শরীফো লম্বা চৌড়া আছে, আমরা অত লম্বা আলোচনাত যাওয়ার দরকার নাই। রসুলুল্লায় যখন ফরমাইলা মুখ লাগাইয়া খায়, ই কথাটার আরেক উদ্দেশ্য অইলো যে আমরার ভিতরে ঘৃণা হারানি। দেশর বাড়িত আমরা বিলাই ফালি, বিলাইয়ে আপনার পানির গ্লাসো মুখ দিয়া খাইলিছে থুড়া। আপনে আছা আপনার দিলর লগে বুঝিয়া কউক্কা চাই, ই পানি আপনে আর খাইবা নি? এই গ্লাসর পানি বদলি দেও, বিলাইয়ে খাইলিছে। অথচ এক্কারে হক্কলে ফতোয়া দিবা ই কথা, চাইরো মজহব মতো, যে বিলাইর খাওরা পানি হালাল এবং জায়েজ, নাপাক নায়। খাইতা পারইন, অজুও করতা পারইন। হাদিস শরীফো পরিষ্কার আছে। কিন্তু তবিয়তর মাঝে একটা ঘিন্না আমরার আইয়া, বিলাইয়ে মুখ লাগাই দিছে, খাইতাম কিলা। অথচ আপনার বিলাই থাকি শয়তানিগু আরো বেশি গান্দা। দেশর বাড়িত কেউ কেউ কুকুর ফালইন, তান ফালা কুকুরে যদি তান প্লেটো মুখ লাগাইয়া খাইলায়, ভাতত কুন্তা, আর খাইবা নি গুন? খাইতা নায়, ঘিন আইবো। রসুলুল্লাহ যখন ফরমাইলা, তুমি তেন আনা বিসমিল্লায় খাইও না, বাম হাতে খাইও না, খাইলেও শয়তানে মুখ লাগাইয়া খাইবো। অর্থাৎ যেলা তুমার ফালতু ফালা বিলাইয়ে কুত্তায় খাইলে ঘৃণায় তুমি ইটা আর খাও না, অলা শয়তান তুমার বিলাই কুত্তা থাকি আরো বত্তর, আরো গান্দা, আরো খবিস, ইগুর মুখ লাগাইলিতা তুমি খাইও না। তে ইতা তনে বাঁচতাম কিতা? আমরার তো বড় মুশকিল, শয়তান তো চউখে দেখি না। কোরআন শরীফো আল্লায় ফরমাইছইন, সাবধান থাকিও, হে আর তার দলবল সারায় তুমার তানরে দেখইন, তুমি তাইন তারারে দেখো না। ইটার থাকি বাঁচার পথ রসুলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামে হিকাই দিছইন যে বিসমিল্লাহ পড়িলিলে আপনার লাগি এক ইসমে আজম, আর মুখ লাগাইতে পারতো। যত কাম বিসমিল্লাহ কইয়া আরম্ভ করা যায়, আল্লাহর নামে নিবন্ধিত করিয়া, ই কামরে শয়তানে আর বাদ করতে পারে না। এরলাগি হুজুরে পাক সাল্লাল্লাহু আলাইহি সাল্লামর শিক্ষা অইলো যে যত কাম তুমি তেন করবায়, আল বাও, জাল বাও, যেতা করো, সব কামর প্রথমে বিসমিল্লাহ করি বারইও। আপনার ঘর তনে বারইরা বিসমিল্লাহ করি বারইক্কা, পথো বেড়া লাগাই দিতে পারে। বুলে, "যে মেঘে ডাকের দেখরায় নি, আইজকুর ধরছে হদিসও যাইতে, আইবা গিলা তুমি বাড়িত।" অউ একটা ভিতরে হারাই দিতো পারে। আছেও তো দাঁড়া দাঁড়া আমরার লগ লইয়া। আপনে বিসমিল্লাহ পড়িয়া যুদি আল্লাহর উপরে ভরসা করি বারইন, আপনার ভিতরে সহজে ওয়াসওয়াস ঢুকাইতে পারতো না। তো আমরা খেয়াল রাখতাম, খালি খাওয়া দাওয়াত নয়, সব কামো আরম্ভ করতে বিসমিল্লাহ কইয়া আরম্ভ করতাম। খাওয়া দাওয়ার ব্যাপারে বেশি কেয়ারফুলি থাকতাম, বাউয়াতি খাইতাম।